달순의 라이브입니다. 자, 후토크 들어갑니다. 여러분들 제가 말씀드릴게요. 이게 뭐가 지금 김민재 선수 약간 멘탈이 좀 나간 것 같죠, 여러분들. 김민재 선수가 좀 약간 멘탈이 나간 것 같은데, 그러면서 그런 얘기 하잖아요. 자기가 축구하면서 가장 힘들었다고. 축구하면서 가장 힘들었다고 얘기하고, 저도 아까 그 말씀드릴 때 아마 이거는 김민재 선수가 안 좋은 의미로 인생 경기가 될 거다. 완전히 오늘 플레이가 진짜 황당한 장면들이 몇 번 있었습니다. 굉장히 어렵게 경기를 아니 이렇게 왜 하지? 라고 할 정도로 굉장히 오늘 고전을 하고 어려운 경기를 김민재 선수가 했는데, 자, 일단 오늘 경기를 정리를 하자면 기본적으로 전북이 경기를 잘했습니다. 선수 교체도 좋았고, 한교원 선수, 이동국 선수, 로페즈 선수, 이 세 선수의 어떤 개인 능력들, 조합 플레이, 또 이동국 선수 볼 편하게 차고, 로페즈 선수 개인 능력 끌어올려가지고 상대 좀 뚫어내고, 한교원 선수 오늘 짱. 한교원 선수 개인 돌파도 좋고, 이동국 선수와 원투 연결도 좋았고, 이렇게 잘했고, 수비 쪽도 김민혁, 홍정호 선수 진짜 좋은 플레이였습니다. 그래서 이렇게 오늘 전체적으로 분명히 전북이 잘한 건 맞는데, 제가 오늘 그거와 반대로, 그러니까 베이징에는 오늘 굉장히 어려운 경기였고, 거기서 김민재 선수의 플레이를 한 3가지 정도만 장면을 얘기하려고 하는데, 자, 3가지를 김민재 선수 얘기하려고 그래요. 아까 김민재 선수가 너무 힘들었다, 이렇게 어려운 경기를 할 줄 몰랐다, 이런 얘기를 했는데, 자, 첫 번째는 경기 도중에 얘기했던 그 이동우 선수가 골 넣을 때 그 장면이에요. 볼, 나, 문. 자, 이게 무슨 얘기냐면 이런 거예요. 자, 상대 공격수입니다. 상대 공격수입니다. 볼이에요, 볼. 우리 골대고 골키퍼가 여기 있어요. 자, 수비수의 위치는 어디로 가야 됩니까? 이 수비수는 위치를 어떻게 해야 됩니까? 볼, 골대, 문. 골키퍼 위치는 여기입니까? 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 당연히 이게 기본이죠. 볼과 나와 골문을 일직선으로 만드는 거. 그래서 슈팅각을 좁히라고 하는 거예요. 그죠? 볼, 나, 문이란 말이에요. 근데 여기서 이동 선수가 슈팅을 때리려고 하는데, 물론 이 위치는 여기 있었는데, 여기서 왜 조깅을 하고 들어왔는지 이유를 모르겠어요. 더 빨리 스프린트를 해가지고 앞에 각을 잡아야 되는데, 뒤에서 이 기본적으로 볼, 나, 문인데 조깅을 해가지고 들어왔단 말이에요. 그게 일단 첫 번째로, 왜 저렇게 수비하지? 기본적으로 볼과 수비, 나와 골문을 일직선으로 만들어 슈팅각을 좁혔어야 되는데, 그게 일단 첫 번째로 오늘 이해가 좀 안 됐던 장면이고, 두 번째는 뭐냐면, 로페즈가 여기서, 그건 꿀 장면은 아니었는데, 로페즈가 여기서 접고 슈팅을 때리려고 했던 장면이 있었어요. 그때 로페즈가 이쪽 장면에서 접고 때리려고 할 때, 접으려고 하려고 하는데, 김전수가 어떤 수비를 했냐면 등을 돌립니다. 자, 여기서 상대가 때리려고 하는데 등을 돌렸단 말이에요. 자, 등을 돌리면은 공격수는 어떻게 합니까? 제가 항상 말씀드리죠. 수비수에게 가장 약한 데는 어디예요? 이 뒤에요, 뒤. 등이란 말이에요, 등. 수비수가 등 걸리면 그 마지막 수비예요, 그게. 마지막 수비입니다. 여기서 마지막 수비 하겠다는 거예요. 이거 등 돌렸는데 만약에 제껴? 접어? 끝나는 거예요. 그죠? 등을 돌리면 결국은 뒤에서 치라는 얘기인데, 결국 아까 보는데 김민재 선수가 바로 등을 돌려버리더라고요. 그거는 좀 이해하기 어렵죠? 거기서 그냥, 그러니까 만약에 등 돌려가지고 막 하려고 한다면 진짜 완전히 상대가 지금 후린다, 때리는 게 완전히 보여. 그러면 진짜 그때는 달려가가지고 몸을 던질 수는 있죠. 근데 그때는 그런 장면이 아니었어요. 근데 거기서 등을 돌려서 등을 돌리는 건 마지막, 태클 들어가는 건 마지막. 태클 들어가거나 등을 돌리는 건 마지막 수비를 하겠다는 겁니다. 그죠? 근데 그걸 거기서 등을 돌리더라고요. 그래서 왜 저기서 등을 돌리지? 이게 이제 두 번째로 그랬고, 세 번째는 김신욱 선수의 그 헤딩골 장면에서 그랬었는데, 공격수는 박스 안에서 기본적으로 지역 방어도 하고 대인 방어를 하게 되는데, 대인 방어하는 과정에서 높이가 안 되거나 피지컬로 밀려. 그러면 내가 저 높이 있는 볼을 따내기가 수비수가 어려우면 그 다음에 뭐예요? 그 다음 어떻게 하면 되죠? 그러면 공격수의 몸을 향해서 움직이면서 공격수가 헤딩을 불편하게 잘 안 되게 해야 되는데, 전혀 방해를 못해서 그냥 볼만 이렇게 해서 넘기는 거예요. 그거
뭐 골키퍼가 마치 만세골 같은 거 허용하는 거 있잖아요. 그죠? 클리어링을 하다가 그냥 넘겨가지고 김충 선수 앞에서 잘라버렸단 말이죠. 예. 그러니까 거기서는 사실은 좀 더 몸으로 밀어주면서 김충 선수에게 몸을 좀 불편하게 만들었어야 되는데 그냥 볼만 따라가다가 놓쳐버렸단 말이죠. 자, 세 가지 정리를 해볼게요. 그래서 첫 번째, 볼라문이라고 하는 그 위치에서의 움직임을 좀 가져가지 못했다. 두 번째, 등을 돌리는 마지막 수비를 거기서 했어야 되나? 이런 생각이고, 세 번째는 김충 선수와의 그 헤딩 영합에서 조금 더 그런 식으로 말고 좀 다른 식으로 좀 경기를 했어야 되는데 그건 좀 아쉬웠다. 근데 어쨌든 오늘 경기는 진짜 전북이 잘한 경기입니다. 그건 인정입니다. 전북이 잘하네요. 그래서 아마 그런 의미에서도 김민재 선수가 저 사실 너무 힘들었어요. 오늘 경기를 즐기고 싶었지만 너무 힘들었어요 라는 얘기를 한 것도 전북이 경기를 진짜 잘하더라고요. 그리고 진짜 이동국 선수의 클래스는 이게 있구나. 몸의 속도는 좀 떨어질지 몰라도 전체적으로 판단을 더 여유있게 하고 더 한 템포 빨리 하고 이랬을 때 얼마나 경기를 노련하게 풀어나갈 수 있는지. 그리고 한교현 선수는 역시 이 슈미트 감독의 축구가 워낙 라인을 끌어당기니까 뒤쪽에서 빠져들어가는 그 움직임을 가져올 때 얼마나 날카로움을 가질 수 있는지. 또 전북도 약간 몰라나서 경기를 할 때 그러면 공격수에 숫자가 많이 없으니까 그때는 누군가는 볼을 지탱해주고 끌고 들어가고 개인 능력이 있는 선수가 필요한데 그 로페즈가 그런 능력을 또 얼마큼 잘하는지. 그래서 오늘 뭐 이동국, 한겨원, 로페즈 혹은 뭐 교체 들어간 김신욱 다 칭찬할 수 있겠고, 또 수비 쪽에 오늘은 홍정호, 김민영이 안정적인 볼 처리. 뭐 이렇게 해서 전북이 너무 경기를 잘했습니다. 경기 잘했고 베이징은 역시 그 벽을 넘지 못했는데 전체적으로 전북이 잘한 경기지만 김민재 선수에게도 오늘은 참 잊지 못할 그런 어찌 보면 약간 안 좋은 의미의 인생 경기가 되지 않았을까. 그래서 아까 그 세 가지 정도를 한번 정리해 봤고요. 자, 오늘 이래저래 K리그 팀들이 아시아 챔피언스리그 1라운드 너무 잘하네요. 예. 아, 그래요? 김민재 선수가 서포터들 앞에서 울었어요? 그렇구나. 여러 가지로. 자, 근데 여러분들 어쨌든 그 K리그 팀들이 경기를 너무 또 1라운드 잘해가지고 이번 주말에도 또 K리그 여러분들 K리그 경기장도 많이 와주시고 또 많이 봐주시고요. 또 아프리카나 네이버나 다음이나 또 텔레비전에서도 많이 K리그 중계하니까 직관도 가주시고 경기도 많이 봐주시기 바랍니다. 자, 좋아요, 구독 걸립니다. 알람 들어갔어요.